హాయ్ వ్యూవర్స్, వెల్కమ్ టు అవర్ ఛానల్ నిర్మలా కుకింగ్ అండ్ ఎంటర్టైన్మెంట్. ఇవాళ మనం ఇంట్లోనే చికెన్ ఫ్రైడ్ రైస్ని ఎలా తయారు చేయాలో నేర్చుకుందాం. తయారు చేసే విధానం: శుభ్రంగా కడిగి చిన్న చిన్న ముక్కలుగా కట్ చేసుకున్న చికెన్లో చిటికెడు పసుపు, 1 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్, 1 టేబుల్ స్పూన్ కారం మరియు 1/2 టీ స్పూన్ ఉప్పు కూడా వేసుకొని ఇందులోనే 1/2 టీ స్పూన్ నల్ల మిరియాల పొడి మరియు 1/2 టీ స్పూన్ గరం మసాలా కూడా వేసుకున్నాక ఇందులోనే ఒక గుడ్డును కూడా పగలగొట్టుకోవాలి. చివరగా 2 టేబుల్ స్పూన్ల మొక్కజొన్న పిండిని కూడా వేసుకోవాలి. వీటన్నింటినీ వేసుకున్నాక చికెన్కు పట్టేలాగా వీటన్నింటినీ బాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న చికెన్ని పక్కకు పెట్టుకుందాం. చికెన్ని వేయించడానికి కావాల్సిందా ఆయిల్ని తీసుకొని నూనె వేడయ్యాక స్టవ్ను మీడియం ఫ్లేమ్లో పెట్టుకొని చికెన్ ముక్కలని నూనెలో వేసుకొని వేయించుకోవాలి. చికెన్ ముక్కలని ఒక సైడ్ వేయించుకున్నాక మరొక సైడ్ వేసుకొని గరిటెతో కలుపుకుంటూ చికెన్ ముక్కలని వేయించుకోవాలి. ఈ విధంగా వేయించుకున్నాక చికెన్ ముక్కలని మంచి రంగు వచ్చేంత వరకు వేయించుకున్నాక ఒక ప్లేట్లోకి తీసి పక్కకు పెట్టుకోవాలి. ఇదే విధంగా మిగిలిన చికెన్ ముక్కలన్నింటినీ వేయించి పెట్టుకోవాలి. ఇప్పుడు స్టవ్ పై వెడల్పాటి గిన్నె పెట్టుకొని ఫ్రైడ్ రైస్కి కావాల్సినంత ఆయిల్ని వేసుకొని ఆయిల్ హీట్ అయ్యాక గుడ్డును పగలగొట్టి బాగా కలిపి పెట్టుకున్న గుడ్డు మిశ్రమాన్ని ఆయిల్లో వేసుకోవాలి. ఆయిల్లో వేసుకున్నాక వీటిని చిన్న చిన్న ముక్కలుగా వేయించుకోవాలి. ఇందులోనే మనం ముందుగా వేయించి పెట్టుకున్న చికెన్ ముక్కలను కూడా వేసుకొని 1 నిమిషం పాటు కలుపుకుంటూ వేయించుకోవాలి. ఎగ్ మరియు చికెన్ ముక్కలని ఈ రెండింటిని బాగా వేయించుకున్నాక ఇందులోనే సన్నగా కట్ చేసి పెట్టుకున్న 2 పచ్చిమిర్చి, సన్నగా కట్ చేసి పెట్టుకున్న 1 క్యారెట్ను కూడా వేసుకొని స్టవ్ను హై ఫ్లేమ్లో పెట్టుకొని 1 నిమిషం పాటు వీటన్నింటిని కలుపుకుంటూ వేయించుకోవాలి. 1 నిమిషం తర్వాత మంటను మీడియం ఫ్లేమ్లో పెట్టుకొని మనం ముందుగా తయారు చేసి పెట్టుకున్న అన్నాన్ని ఇందులో వేసుకోవాలి. అన్నం మొత్తం ఇందులో వేసుకున్నాక అన్నాన్ని ఒకసారి బాగా కలుపుకోవాలి. ఈ విధంగా కలుపుకున్న రైస్లో 1.5 టేబుల్ స్పూన్ కారము, చిటికెడు పసుపు, 1/2 టేబుల్ స్పూన్ అల్లం వెల్లుల్లి పేస్ట్ కూడా వేసుకొని ఇందులోనే 1/2 టీ స్పూన్ ఉప్పును కూడా వేసి 1/2 టీ స్పూన్ నల్ల మిరియాల పొడి మరియు 1 టీ స్పూన్ గరం మసాలా కూడా వేసుకొని వీటన్నింటినీ రైస్కు పట్టేలాగా బాగా కలుపుకోవాలి. ఉప్పు, కారం మరియు మసాలాలన్నీ కూడా అన్నంకు పట్టేలాగా బాగా కలుపుకున్నాక ఇందులోనే 1 టేబుల్ స్పూన్ డార్క్ సోయా సాస్, 1 టీ స్పూన్ వెనిగర్ వేసుకొని ఈ రెండు కూడా ఫ్రైడ్ రైస్కి పట్టేలాగా బాగా కలుపుకోవాలి. రైస్ని ఈ విధంగా కలుపుకున్నాక ఒక 5 నిమిషాల పాటు స్టవ్ను హై ఫ్లేమ్లో పెట్టుకోవాలి. ఇందులోనే సన్నగా కట్ చేసి పెట్టుకున్న కొద్దిగా కొత్తిమీర కూడా వేసుకొని కొత్తిమీర మొత్తం ఫ్రైడ్ రైస్లో కలిసిపోయేలాగా ఈ విధంగా కలుపుకుంటూ ఒక 5 నిమిషాల పాటు కుక్ చేసుకోవాలి. 5 నిమిషాల తర్వాత స్టవ్ ఆఫ్ చేసుకుంటే చికెన్ ఫ్రైడ్ రైస్ రెడీ. ఈ విధంగా తయారు చేసుకున్న చికెన్ ఫ్రైడ్ రైస్ని ఒక ప్లేట్లోకి వడ్డించుకుందాం. చికెన్ ఫ్రైడ్ రైస్ని ఎలా తయారు చేయాలో చూశారు కదా. మా వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి. మరిన్ని వీడియోస్ కోసం మా ఛానల్ని సబ్స్క్రైబ్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్.